আমরা একটা মাদ্রাসার ছাত্ররে পাইছি আমরা। তার নাম হে কইতো পারের না, খালি কান্দের। আর আমরা একটা মাদ্রাসার নাম পাইছি, মাদ্রাসাটার নাম অইলো গিয়া মারকাজুল ইসলাম, মারকাজুল মাআরিফ আল ইসলামিয়া সিলেট। মারকাজুল মাআরিফ আল ইসলামিয়া সিলেট। অউ মাদ্রাসার একটা লোগো পাইছি, ই মাদ্রাসাত পড়ে কিনা না, তার লগে মাতিয়া আমরা জানার চেষ্টা করমু। ই বাচ্চাটারে আমরা গোলাপগঞ্জ পৌর শহরো অখন আছে, আমরা যদি তারে কুনু ঠিকানা পাওয়া যায় না, তাইলে আমরা থানাত নিয়া দিমু। আর থানার লগে যোগাযোগ করলে তারে যাতে পাওয়া যায়। আমরার ইনো বউত মানুষ আছইন, ইনো বউত স্থানীয় মানুষ আছইন, গোলাপগঞ্জ পৌর শহরো ইনো আমরা এই মুহূর্তে আছি। তুমার নাম কিতা বাবা? তুমার নাম কিতা বাবা? কও। হ্যাঁ? মারুফ। তার নাম মারুফ। আর তুমার আব্বার নাম কিতা? অলিউল্লাহ। অলিউল্লাহ। আর তুমার বাড়ি কানো? তুমার বাড়ি কানো বাবা? বাড়ি চিনেন না। তুমার গ্রামর নাম জানো নি বাবা? গ্রামর নাম? আব্বা, কও। তুমার মায় বাপে নিবা আইয়া। তুমার মায় বাপে নিবা আইয়া। তার আব্বার নাম অলিউল্লাহ আর তার নাম মারুফ কর। তার নাম মারুফ কর। আর তুমার মাদ্রাসার নাম মারকাজুল ইয়নি, মারিফ আল, তুমি সিলেট পড়ো নি বাবা? অখন ইনো আইলা কিলা? অয়, অয়, অউ লগো, অউ লগে, অউ লগো। আপনারা যেরা দেখরা সবে কমেন্ট করবা, শেয়ার করবা, যাতে অউ বাচ্চাটা যাতে তার মার গেছে ফিরিয়া যায়, বা মাদ্রাসা কর্তৃপক্ষ যদি আমরার লগে যোগাযোগ করইন, আমরা চেষ্টা করমু তারে পৌঁছাইয়া দেওয়ার। আর তুমার আব্বার নাম কিতা কইছলায় বাবা? অলিউল্লাহ। অলিউল্লাহ। তুমার বাড়ি কানো কইছলায়? তুমার তো সিলেট তো বাড়ি, মাতে তো বুঝা যায় সিলেটি। তুমার বাড়ি কানো কইছলায়? তুমার আম্মার নাম কিতা? হ্যাঁ? আম্মার নাম, আম্মার নাম? হ্যাঁ? মৌলা, আওলা, চাওলা, হাওলা, হাওলা, আচ্ছা, হাওলা। মার নাম হাওলা। আর তুমাদের গ্রামর বাড়ি কানো? গোয়াইনঘাট নি? কানো? গোলাপগঞ্জ নি? সিলেট? কানো বাড়ি? আসলে পরিচয় কইতো পারের না। তুমি কিলা আইছো বাবা? ইনো কিলা আইছো? গাড়ি উঠিয়া নি? কেউ লইয়া আইছে নি তুমারে, না গাড়ি উঠিয়া আইছো? বাবারে কও, বাবা, ইয়ে কও, ভাইরে কও। কও তো, তুমার মায়, তুমার বাপে পাইবা। তুমার মায় বাপে পাইবা না নি, তুমারে নিয়া দিয়া আইমু আমরা। আমরা গাড়ি দি রিজার্ভ করি পাঠাইমু, কও। পাঠাইমু। তুমারে কেউ লইয়া আইছে নি? এমনে বারইছো, বারইয়া আইছো গাড়িয়ে। মাদ্রাসাতে গ্রামর নাম কিতা? ইটা কইতো পারে না। ও সুজা, আপনি অনো মাদ্রাসা, আপনারা কিলা মারকাজুল মাআরিফ আল ইসলামিয়া সিলেট। দর্শক, মারকাজুল মাআরিফ আল ইসলামিয়া সিলেট, অউ মাদ্রাসার লোগো আছে, অউ মাদ্রাসাত হে পড়ের কইছে, তার নাম মারুফ, আর তার আব্বার নাম অলিউল্লাহ, আর কিছু কইতো পারের না। আসলে বাচ্চাটা ছোট বাচ্চা। মার নাম হাওলা না কিতা কইছে, পুরা বুঝতাম পারিয়ার না। হাওলা বেগম। হাওলা বেগম। আপনারা কেউ যদি চিনিয়া থাকইন ই বাচ্চাটারে, আমরা ছবিও আমরা ক্যাপশনো দিমু, আর কেউ চিনিয়া থাকইন, আমরা যদি পাইলাই তাইলে তো জিম্মায় দিলাইমু, আর নাইলে যদি পাই না আমরা, তাইলে আমরা থানাত হাওলা করমু যাতে তারে থানায় পৌঁছাইয়া দিতো পারে। গোলাপগঞ্জ মডেল থানাত আমরা পৌঁছাইমু। এখন গোলাপগঞ্জ চৌমুহনীত আছে ই বাচ্চাটা, আপনারা দেখতা পাররা, মারুফ নামর ই বাচ্চাটা। আমরা যারাউ আমরা ই ভিডিওটা দেখিয়ার সবেউ শেয়ার করি ই বাচ্চাটারে, যাতে তার মায় পাইন, মায় বাপর কুলো যাইতো পারে। এবং ই যে মাদ্রাসাটা, আমরা ফেসবুকো সার্চ করি ই মাদ্রাসাটার কুনু কিচ্ছু পাইয়ার না। তারপরও আমরা চেষ্টা করিয়ার মাদ্রাসার কেউর লগে যোগাযোগ করা যায় কিনা। হয়তো বাচ্চাটা মাদ্রাসা থাকি বারইছে, বারইয়া হয়তো কেউ লইয়া আইছে, নাইলে গাড়িয়ে আইছে, পুরা কইতো পারে না। গাড়িয়ে আইছো নি বাবা? গাড়িয়ে আইছে, আচ্ছা। বাড়ি কই কইলাও? তো বাড়ি কই কইলাও? মাদ্রাসা দিতে যে কুনু থানার হোক, আপনারা সবে কমেন্ট করউক্কা, যে কুনু থানারউ হোক। বাচ্চাটার নাম কর মারুফ, আপনারা সবে শেয়ার দিবা। আর আমরা একজন ভাইর লগে মাতিমু। ও ভাইরে মাতো। ও মাতো, কও। ভাই, ইনো কিলা পাইছইন আপনারা ইনো? আমি দোকানো পাইছি, দোকানো ডাক দিয়া তারে আনছি। আমি আর জিকাইছি, "তুমার বাড়ি কই?" হে কইছে, "বন্দর তার বাড়ি।" বন্দর কইছে নি? জি, বন্দর কইছে। আর হে সুন্দিশাইল মাদ্রাসাত পড়ে। সুন্দিশাইল মাদ্রাসাত পড়ে, হে কইছে। বাদে হুজুরর লগে মাত অইছে, ভিডিও কলে দেখছইন, হুজুরে না করছইন, ই মাদ্রাসার ছাত্র। ছাত্র না। আচ্ছা, তুমার বাড়ি বন্দর নি বাবা? তুমার বাড়ি বন্দর নি? তে তো বাড়ি তো বন্দর কর, আপনারা কেউ যদি চিনিয়া থাকইন, বাড়ি বন্দর না নি? বন্দর কানো? এলাকার নাম কও, আমরা নিয়া দিয়া আইমু তুমারে। অখন নগদ দিয়া আইমু আমরা, তুমি এলাকার নাম কও। নাম কও। তুমার মা বাপর গেছে দিয়া আইমু, মারতা নায় তুমারে। তুমার গ্রামর নাম কিতা? মাদ্রাসাত অসুবিধা অইলে দিতা নায়, কও। সমস্যা নাই। তোমারে মারতা নায়, আমরা লইয়া যাইমু, কও। ও, কেউ কিছু করতো নায় তোমার। মাদ্রাসাত যাওয়া লাগতো না। ও, সব বড়, সব বড়। আর দর্শক, আমরা ও বাচ্চাটারে আমরা হাওলায় রাখমু, আর আপনারা যারা যদি কেউ চিনইন তাইলে এই বাচ্চাটারে আপনারা দিও করবা, যাতে পৌঁছাইয়া দেওয়া যায়। আমরা অনো থানাত নিয়া হাওলা করিয়া দিমু আমরা।